다카나. 뭐가 다칸이야? 와 크다 이거. 아, 좀 힘들었다 뭔가 보다. 지금 음식하면서. 내가 좀 도와준 건데 뭐 했다? 아니 그래 아까쯤에 그 깔라맛이 잘 땄잖아. 그래. 다카나. 뭐가 다칸이야? 오 깔라만시가 엄청 열렸다. 주렁주렁이다 주렁주렁. 다칸가요. 다칸붕아. 다칸이면 붕어를 따야지. 뭐 하는 거야? 이거 잘 왔다. 얼른 와. 뭐 하게 이걸로? 이걸로 요리하게 자기가 좀 따와. 이 깔로한테 무슨 요리를 해? 응? 아이 요리할게. 무슨 요리 하냐고 궁금하네. 할 거 뭐 있을까 이걸로? 이거 따와. 출세나 해야지 이걸로. 아니야 이거 고기 요리 들어가. 아 그래 알았어. 따와. 알았어. 어. 이걸로 뭐 요리한다 그래 이거? 출세나 해 먹어야지. 깔라만시라고 무슨 요리를 한다 그래? 나는 이해가 안 가. 따왔어? 어. 잘 땄네. 여기 놔둬. 아니 이렇게 많은 게 뭔 요리를 한다 그래 이거? 할 거 있어. 뭐? 뭐 그걸 또 먹어 양파를. 얘기 한번 해볼까? 어? 이거 그래 내게 해 그럼. 얼마나 할까? 얼마나 할까? 500 내게 해. 500. 어 좋아 어씨. 그래. 500. 내가 500 준다. 만약에 내가 요리를 잘하면 500 준다. 알았다. 나는 이해가 안 가 지금. 알았어.
아, 깔라맛이 없네. 이 안에 있지롱. 뭘 있을까지 많으니까 뭘. 이 안에 이제 깔라마지 즙 넣어가지고 요리했다니까. 그럼 더 부드럽지. 크다 좀 잘라야겠다. 그냥 들고 먹지 그래? 하나 아이, 줄까? 잘라야지. 그래야 맛있지. 뼈다귀가 있어. 나 뼈다귀 좋아해. 자자. 어. 부드럽잖아 봐. 궁금해요. 먹어보자. 깔라맛이 냄새 안 나는데 뭘 나? 안 넣구만. 이 안에 넣어서 부드럽잖아. 아, 부드럽다고. 돈 내놔. 아니잖아. 깔라맛이가 없잖아 지금. 돈 내놔. 돈 내는 게 아니고 솔직히 말 돈이 왜 그래? 깔라맛이. 내기했잖아. 근데 그럼 줘야지. 나는 깔라맛이가 여기 있는 줄 알았지. 응? 소스 줄까?
소스 떠서 먹어. 밥이랑 같이 소스. 야, 맛있네 진짜. 응. 이 소스는 비벼 먹으면 좋아, 밥이랑. 근데 대신 냄새가 안 나네. 그다. 한 번 구우고, 그 다음에 또 익혀. 음. 전체를. 부드러워. 그렇구나. 어떻게 이런 맛을 내는 거냐? 와. 맛있다. 그러니까 맛있네. 아니 깔라 맛이 냄새 안 나면서도, 어이구 부드럽네. 뼈야 뼈. 뼈가 쳤어? 맛있지 그자? 맛있어. 소스를 먹으니까 더 맛있다. 여기 먹어봐. 내가 한번 해줄까? 아니, 왜? 내가 먹어. 뭘 그래. 옛날에 내가 많이 먹여줬는데 그냥. 그냥. 내 먹기 싫어도 자꾸 주더라고. 우리는 나보다도 남을 대접하는 게 좋아. 응? 나는 못 먹더라도 남이 먹으면 좋잖아. 응? 근데 오늘 기분이 안 좋아 이렇게? 응? 아, 그렇게 보여? 그래. 날씨 탓인가? 날씨가 되게 아니 흐리다. 밥 먹는데 그렇게 버티는 거면 하면 되지. 밥만 딱 떨어지잖아. 아까 자기 내기했는데 돈 안 낸다 했잖아. 줄게. 아이고 그 돈 가지고 말이야 신사하게. 됐어. 내가 전번에 줄게 내가 고생했으니까. 됐다고. 맛있게 먹어. 아이고 알았다고. 그거 가지고 막 쫀쫀해가지고. 아유. 더 줄까? 더 줄까? 짱이 줘줘야지 먹어야지. 응? 와, 크다 이거. 아좀 힘들었다 뭔가 보다 지금 음식하면서 내가 좀 도와준 건데 뭐했다. 아니, 그래 아까쯤에 그 깔라맛이 잘 땄잖아. 그래. 그래 올해 그 깔라맛이 있잖아. 나무가. 그 나무가 올해가 엄청 열린 거야. 잘 커갖고. 처음으로 그래 많이 열렸어. 당신이 물을 잘 줬잖아 물을. 근데 깔라맛이 이렇게 똑 섰는데 있잖아. 어. 이렇게 휘어지더라고 이렇게 자꾸. 응. 그러니까 열매가 크면서 이렇게 막 휘어지나 봐. 근데 아까 보니까 뭔가 하얗게 묻었더라 할아버지에. 뭐야 그게? 하얀 묻은 게 뭐지요? 수돗물 줘서 그런가? 헬로. 헬로. 이야 밥 먹자고. Missionaries Mideresa Pilipinas. Salamat sa inyong suporta. Please like and subscribe. See you next week.